এই, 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 ইয়াল্লা, আল্লাহ মার, আল্লাহ মার। টেকা পয়সা নাই। খালি টেকা পয়সা ছিনলাইবি। খালি দুই গিয়ে দুই বউ, খালি টেকা পয়সা ছিনলাইবি। মায়া মমতা ভালোবাসা তোর কিচ্ছু নাই। চাউন না, কুনু চাউন না, চাউন হবাই দিকে দো। আমার দা খান্দা দাইয়া চাউন না। তুই আমার বউ না। বালায় বালায় করে মারিয়া যাও। তুই আমার বউ না। বউ থাকা সত্ত্বেও আমি তোরে মায়া করি বিয়া করছি বে। আর যখন টেকা থাকে আমার পকেটো, এক ধরনর মায়া দেখাস, ভালোবাসা দেখাস, একবারে লেপটিয়া যায় ভালোবাসায় গো, বন্যা বই যায় গো। আট পকেটটা খালি অইয়া হারলে গো, দুয়ার তুলসী পাতা অই যাস, আমারে চিনস না। ও শুনো গো, খালি মায়ায় তো সংসার চলে না, সংসার চালাইতে গেলে টেকা লাগে, টেকা। টেকা তোমার খান্দাত নাই, তোমার দাম আছে নি, হে? যাওগি, মারি দিমু ছেদ, ছেদ মারি দিমু, গলাত রাখি দিমু। কিতা ছেদ মারিতে? কথায় কথায় খালি কইরে ছেদ মারিতে, ছেদ মারিতে, হে? খালি সম্পত্তি ছলে বলে কলে কৌশলে নিয়া গো, দয়গে ফাউলি দেখাইরায়, বুঝছো না নি? আর নাইলে কইলাম না বাকি বাকি। কও, কও, আমি হুনতাম চাই, আমি কিতা কও। আচ্ছা, মাথা আন্দা ঠান্ডা কর, ঘরো আয়, ঘরো আয়, শান্তি মতে মাত। তুইও আমার কথা হুন, আমিও তোর কথা হুনি। সুখে দুঃখে অন্তত মাতটা হুনার চেষ্টা কর। না, না, তোমার কুনু মাত আমি হুনাত নাই, তোমার লগে আমার কুনু মাত থাকতেও পারে না। তুমি সুজা তোমার বড় বউর বাড়িত যাও। মুখে মাততে দায় লড়ে। যাও, হনো যাও, যেদিন পকেটো টেকা পয়সা থাকবো না নি, ই পকেটর মাঝে যেদিন টেকা থাকবো, এদিন আমার দুয়ারো আইও। এর আগে আইও না। এই কিরমিনি আমার লগে দেখাইবা না। দেখাইরাম না, ইগু আমি মনরে কন্ট্রোল করাম রে, রাগ কন্ট্রোল করাম। অত রিস্ক, ইখান বুঝছ না নি? রিস্ক, দেখছো তো কিতা? না গেলে কিতা যেন করমু না নি, মাথা তো ঠিক নাই, যাওগি। এই রে, মাইলে নোরা, কথা কইলো, কথা কইলো। এই, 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 ও গজব রে। ও গজব। মাইলে নোরা, হে? পকেটো টেকা নাই আর বিবাইতে বিয়া দোকান করি লিছো। আবার আইতে পকেটো টেকা লইয়া আমার দুয়ারো আইও, এর আগে আইবা না, এর আগে যদি আও না নি, গলা আঁকড়াই দিমু। ছেদ মারি। ও বড় বউ, ঘরো নি? তোমার আর খাইয়া দাইয়া কাম নাই, আছো এক ঘুম আর এক ঘুম। ই আনটাইমে ঘুমাই যাবো না। কিতা অইলো, হে? কিতা অইলো? এক সপ্তাহ ধরি তোমার কুনু খবর নাই। বাজার নাই তোমার ঘরো। তোমার কিতা মনো থাকে না? আর তুমি যেন ছোট বউর ঘর থাকি আইছো, আর তাই যেন দা লইয়া তোমার দৌড়াইছে, আমি কিতা মনো করছো দেখছো না, নানি? না, ঠিক আছে। আমি দেখছি। ও ভাই, রাতে তুমি রেডি হইতাছো। ছাড়ো, পারে না। না, না, ছাড়তাম নায়। আচ্ছা, আতাম ছাড়ো, ও, আতাম ছাড়ো। না, ছাড়তাম নায়। শর্ত একটা আছে। কিতা শর্ত? শর্ত অইলো গিয়া তুমি অখনো বারোই যাইবায়। ও, কুনান বারোই যাইতাম? আমি কিতা দেখছি না নি যে তাই তোমার দা দিয়া দৌড়াইছে, আমার ঘরো তোমার জায়গা নাই। ইয়া মা, বুঝতে তুমি তো আমার বড় বউ, মায়ার বউ। তুমি যদি ইতা করো না নি, এরে হুনো, যদি মায়ার বউ থাকতাম না নি, তে তুমি আরেকটা যে সময় বিয়া করছিলে, ওই সময় কিতা ও মাই, হিসাবে তুমি আমারে কইলে না কেনে? হিসাবে তো আমি আটকি গেলাম না। এটা বুঝে কইতায় জামাইরে। জামাই একটা ব্যাপার তো আমারে কিতা কইয়া বিয়া করছিলায় নি? ও, কইয়া বিয়া করছিলায় নি? এটা আমার ভুল অই গেছে। ইগুলা কি সরি, ইগুলা কি সরি, ছাড়ো, ছাড়ো। ও ছাড়লাম তোমারে। অখন সুজা নানি তোমার ছোট বউর বাড়িত যাও। আমার বাড়িত তোমার কুনু জায়গা নাই। দেখরায় নি, একটা কি জাত ফাউলির মাত মাতরা বা কি জাত বেটিগিরি মাত মাতরা। এই, বাড়ি তো দিলে ইসলাম করিবে, হ্যাঁ? বাড়ি তো তোমরা বাপর বাড়িত লই আইছো না বে। আমি দিছি করি তো বে, লম্বা লম্বা মাতরা বে। কুনকে জাগা দিরা না কো? হুনো, জায়গা পাইলে না তোমার খাইছলতে। গত এক সপ্তাহ ধরি তোমার কুনু খোঁজ খবর আছে নি? আমি কিতা খাইরাম, কিতা ফিন্দিরাম, কিলা থাকরাম? আল্লাহ, মানুষ না খাইয়া মরে না, বুঝছো না নি? হিগে একটা চালাকি করি রাখি দিছে আমারে, বুঝছো নি? বশ করি রাখি দিছে। এরপরে ছুটিয়া তো আইছি। ছুটিয়া আওয়া লাগতো নায়। অখনো সুজা তোমার ছোট বউর বাড়ি যাও। আমার কাছে আদত। এই কিন্তু ঠেং ভাঙিলি বাড়ি। পারে না। পারে না কিতা? এই, দূর। বাইরে এখন মারবে। বিয়া করার সময় কথা আমার কিতা মনো আছিল না? আচ্ছা, চাচি, আচ্ছা। আছইন তাইন ঘরো, মাতরাম আমি তান লগে। আচ্ছা, ঠিক আছে, ভালা। সালাম আলাইকুম। চাচি, কোন চাচি? বাতাসা চাচি ফোন দিছলা। কিতা অইছে? তোমার ভাই আর ভাবিন্তর যন্ত্রণায় তারা গাঁও থাকরা পাররা না। অতি বেতৃষ্ণা অই গেছইন তারা। বাপ রে বাপ, বাপ রে, এক বিয়া নি তাইন করছইন না, কি ওরে এক বিয়া, দুই বিয়া করছইন। বউ যে বলে সামলাইতে পারতা না, দুই বিয়া করছইন তাইন। কোন কারণে করইন? যখন ঘটনা কিতা খুলিয়া কও। ঘটনা আর কিতা? নতুন কুন্তা নি, হামেশা যেতা অয় তো তোর। বড় ভাবি দৌড়াইয়া দিরা, তাইন যাইগা ছোট ভাবির বাড়িত। ছোট ভাবি দৌড়াই দিয়া তাই এরা বড় ভাবির বাড়ি। অতা তামশা করে আর মাইনষে বইয়া বইয়া তামশা দেখে, আর নানান তা মাত মাতে। এরে হুনো, ভাইসাবর মাত মানে আমার সামনে মাত মানে। তাইন আছইন, মরছইন না কিতা অইছে, ইতা কইবা না। আমি কিতা সাদে মাতরাম নি? ও কিতা? বাতিশা চাচি আমারে ফোন দিয়া কইরা। আমি কিতা গিয়া জিকাইছি নি? তাইন তাইন গাঁওত তামশা করবা, মানুষ গাঁওত টিকতা পারে না, তারা তামশার কারণে। ছি, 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 ছি। আল্লাহ, হ্যাঁ, সবের মাথা খাই দিছো। বাতিশা বেটির কারবার কিতা জানো? এ কিতা? বেটির কারবার এক জোড়া রে নয় জোড়া লাগে। এক জোড়া না, যেখান হাছা ওখান তাইন আমারে কইছইন। নিজর ভাইর দুষ দেখো, মাইনষর দুষ দেখা যাইবো না। কিতা লাগি তাইন দুই বিয়া করাত দিলা গো? আর গাঁওত মাইনষে মুখ দেখাইতে পারে না তান। ও, শীত কিতা লাগি দুই বিয়া করাত দিলা লাগি তাইন ই জ্বালায় মররা। তে ইখান তুমি আমারে ইয়া বুঝানি লাগবো নি, এর লাগি কইছি তুমি ই তেরা ভাইর বিষয়ে আমারে নিয়া কইও না। আমার তা তোমার গাঁওর মাইনষে কইয়া আমারে ফোন টোন দিতা না। আমি কিতা করছি? তুমি ফোন ধরো নি? ও সোনার মাই গো মাই, দেখরায় নি? এখন আমি ফোন ধরছি করি, সারা দুষ এখন আমার উপরে দিলাইরায় নি? তোমার ভাবিন্তে যেন অত তামশা কররা। তুমি ভাই হিসাবে গিয়া কুন্তা কইতে পারো না। তোমার মুখ নাই নি? ভাবিন্তর ব্যাপারে আমি কিতা মাততাম? ভাবিন্তর পাওয়ার কে বাড়াইয়া দিছে? ভাইয়ে বাড়াইয়া দিছে। দুইও ভাই সম্পত্তি আগলা অইছে। আগলা অওয়ার বাদে তানর সম্পত্তি তাইন পাইয়া কিতা? ওরে বাবারে, ফিরিতি বাইয়া পড়ে। দুইও বউর নামে সকল সম্পত্তি দিলাইছে। বেটিন্তরে একবারে গাছর আগাত তুলি দিছে। তে তো বেটিন্তে যেতা মনে চায় অতা করবো। তারা দৌড়াইবো, মারবো, কাটবো। তোমারে কইছি, তানর মাত লইয়া আমার কান্দাত আইবায় না। আমার মিজাজ খারাপ অইযায়। কিতা? ভাইর ব্যাপারে আমি তোমার লগে কুন্তা মাততাম না। ওকে, ঠিক আছে, মাততাম না, আমার তো কুনু সমস্যা না। তবে একটা কথা কওয়াও লাগে, দেখরায় নি তেরা ভাইরে। ও সোনার মাই গো মাই, তাইন পাগল অউক্কা, ছাগল অউক্কা, যেতা অউক্কা না কেনে, বউয়াইন্তরে তাইন যে মায়া করইন, দেখরায় নি, সারা সয় সম্পত্তি বউয়াইন্তর নামে দিলাইছো না তুমি? তোমার অত সুন্দর বউ তুমি দিছো নি কুন্তা আমারে আইজ পর্যন্ত? কিতা দিছো? আমি কিতা তেরা ভাইর লাখান পাগল ছাগল? হ্যাঁ? খালি কিতা? আমি তেরা ভাইর লাখান পাগল ছাগল নি? তোমারে আমি কইছি তুমি তেরা ভাইর লাখান পাগল? তে তুমি কও কিলা সম্পত্তি দিলাইতাম? তোমার মানে আমার নানি, আমার মানে তোমার নানি। আমার সম্পত্তি, আমার উপর তোমার বিশ্বাস নাই? আমার সকল সম্পত্তি কিতার লাগি আমি তোমারে দেওয়া লাগবো? ইয়া আল্লাহ, অইছে। অত রাগ গুসা করার কুনু দরকার নাই। আমি তা ঢং করছি, কই। ঢং করছো না? ও। আমি তোমার নামে সম্পত্তি দিতাম, আবার তেরা ভাইর লাখান আমারে তুমি দৌড়াইতা। কিতা কইলা? আমিও তোমার লাখান ঢং করছি। মাই গো মাই, যে দেখি মাত হিকছো, মাত ফুটি গেছে মুখর নি, সকল জ্বালাইয়া বউর লগে মিটাইতা ঘরর মাঝে। এরে হুনো, ইতা মিজাজটা ইয়া খারাপ করলা। বেটারে বেটারে দুইও বউয়ে বউ দৌড়ায়। মাইনষে হুনলে কিতা কয়, আমি কিন্তু রাস্তা মুখা বারাইয়া যাই। মান সম্মান থাকবো? অখান তো আমিও কইরাম গো। এরলাগি কইছি বিচারার মাত মাততো না। না, না, ইতা কইলে অইতো না। সবটা পরে তাইন তোমার বড় ভাই সাব না। ইতা রাগ গুসা মাথা থাকি হরাও। আর তুমি নানি, তুমি যদি একটু গরম অও, ভাবিন ইতা নরম অইযিবা। তুমি গরম অইয়া গিয়া তারার সামনে মাতো, তো তারা দেখবা একবারে ঠান্ডা অইগেছে। আর ইলা না মাততে মাততে তারা তো লাইফ আইরা বেশি। ভাই সাব বেশি। হে? আর বেশি মাতাত গেলে কিতা কইবো? এই, ইমন, তুই ইতা কিতা করলে বে? আমার বউরে বুলে তুই গাইলে নিছ? প্রেম বাইয়া পড়ি যায়। অখন মাতলেও ঠেকা, না মাতলেও ঠেকা। অখন আমি কিতা করতাম? কও তুমি। ইয়া আল্লাহ, কিতা করতায়? তোমার ভাই কিলা তুমি জানো না নি? তুমি তো হকলতা বালা করি জানো। এখন তুমি কি একটু মাতো, তে ভাবিন ঠান্ডা অইবা। আর নায় দেখো না নি, গাঁওর মাইনষে হাসাহাসি কররা কিন্তু। আচ্ছা, তুমি যদি বালা কইরায়, মাতমু নে। আর মাততে কিতা অইতো? কুনু লাভ অইতো না। বুড়ি ঠিক নায় তো। তাইন যদি ঠিক থাকতা, তানর বউয়ে তানে দৌড়ায় না। অউ যে সাদেক আলী বেটা, সাদেক আলী বেটায় কয় বিয়া করছে? চাইর বিয়া। চাইর বিয়া করছে। বেটায় ঠিক মতো কুনু উবাইতো পারে না, ঠিক মতো আটতো পারে না। বেটার বউ বেটারে দৌড়ায়। বেটা তো ঠিক মতো সুন্দর সংসার করিয়া যায়। টেকনিক জানা লাগে। বউ চালানির টেকনিক না জানলে তান কুনু দুই বিয়া। তুমি দেখি বড় টেকনিক জানো গো। বড় দেখি তুমি টেকনিক জানো। আমার দরবার লাগে না, কও চাই। না, আমরা তো কুনু সময় দরবার লাগে না। তাইলে? আমিও ঠিক, আমার জামাইও ঠিক, আমরা দরবার লাগতো কেনে? যাই হোক, অখান ইতা মাত মাতিয়া কুনু লাভ অইতো না। তোমারে যেলা কইছি তুমি যাও গিয়া ভাবিন্তর উপরে গরম অও। গরম না অইলে তাইন যে তামশা শুরু করছইন, মুখ দেখাইতে পারতে না এলাকার মাঝে, বুঝছো নি? মাইনষে হাসাহাসি করে এখন তোমরা তানরে লইয়া। ইশ, তানরে লইয়া বড় বিপদর মাঝে। কি দরকারটা আছলো গো সোনা দুই বিয়া করার, হি? মাইনষে এক বউ। আচ্ছা, ঠিক আছে, যাইমু নে, না গেলে কইবো নি। ও, না যাও, বলো। মাথাটা পুরা গরম অই গেছে। আমি আছলাম একটা হিসাব। তুমি এই এমন একটা খবর দিছো, পুরা চান্দি গরম অই গেছে। ও আল্লাহ মাবুদ, তোমার এক আদিল কিলা মাথা গো, তাওয়ার লাখান, আগুনো থইবার আগে সাফ করি গরম অই যায়। অখন যাও, তাওয়ার লাখান কও আর চাওয়ার লাখান কও, গিয়া চা এক ফুটা দেও, গরম চা দিও। লিগার স্ট্রং। এমনে মাথা গরম, আর দিতে আমি গরম চা। তখন কিতা খাইতাম? শরবত দিলে এক গ্লাস। তেলে বসো বাবা। তোমার লই আমি পড়ছি আরো বড় বিপদ। তুমিও কম নায়, সুযোগ পাইলে তুমিও দৌড়ে গেলে। কিতা কইরা? তোমারে কিচ্ছু কইরাম না। তোমারে আমি কুন সময় দৌড়াইছি গো? আমি কইছি নি তোমার কথা? আমি কইছি ভাই সাবে, ভাই সাবর কথা কইছি, আচ্ছা যাও। এন্দুলি অনেক বিপদর মাঝে পড়লাম। বুঝাইলে বুঝইন না। বউর পক্ষ লইন না। ই এক বিপদ না নিবার শুরু। নিয়া কেন মাফ পাতি না। তানোর বউয়াইন্তর লগে একটা রাগ করি মাতলায়, এই মন্তর পাবি। বেশি মায়া করছি তো। আসলে বড় ভুলটা করছি। সবটা দিলাইছি। সবটা দিলাইছিলাম তো। এর লাগি গাড়ো উঠি এখন নাচরায়। আসসালামু আলাইকুম। বুঝছো নি? এ বেটা, উবা, উবা। কার লগে মাতো? কোন ভরসায় বইতাম? আমার চিন্তা করছো চাচা। কেউ তো উড়ান নেই তোরে। ওই, ওই। বেটিন্তে। বউ, ওই, বইটি কখনে বউ? দিও বউ বে। ওই। চিন্তা কর, এ? কিতা? চাচাজি, আপনে কউক্কা চাইন। ছোট থাকি বড় অইছি। আমি কুনু কাম কাজ করছি নি, আপনে কউক্কা চাইন। আপনার ইনসাফ দিয়া কউক্কা, আমি কুনু কাম কাজ করছি নি? না। হে, মাইলে নরিন আমারে দিয়া কাম করাইতো চায়। আপনে চিন্তা কররা নি? ইতারে কুনানো আমি নিয়া তুলছি, আপনে চিন্তা কররা নি কেন? একবার চিন্তা কররা নি? তারা পেট ভরে না। পেট ভরে না তো, হে যা মাইল, হে যা মাইল, বুঝছো না নি? একটা তো ও সময় নু বুঝলে না। তোর তো হুরতা বুরতা নাই, না নি? না, তোর তো হুরতা। ইলে চালি ফুয়া এটা। ওই, না, আমি বুঝছি আরো মনে আমার টাটা পড়ি গেছে। ওটা। আমি নিজেও বাঁচলাম না, বাচ্চা লই থাকি রে। ও সময় নু বুঝলে না রে বাবা। ও সময় যদি বুঝতে বেটিন্তর আতো সকলতা দিতে না। ওই, ওই, ওই। ও সময় যদি বেটিন্তরে কম খাবাই খাবাইয়া অভ্যাস করতে। তাছাড়া ভাই, ইখান তো আগে আপনে কইতা। অখন যদি আমারে বিবাহর সময় নলেজ দেইন, তে অইবো নি কউক্কা চাইন? আগে তো কইতা। আমারে বিয়া কইয়া তুই বিয়া 14খান করছস। না, ইলা 14খান না, দুখান করছি। নি, ও তে দুখান যে করছস, আমারে কইয়া করছস। চিন্তা করছে রে বাবা। আখতা আঞ্জা বাদে কবু ঘুমটা দিয়া কইতো নে লইয়া লইয়া ইয়া। ও, ঘুমটা পর্দার সহিত লইয়া আইছি। তো তোর মা বাপে দেখিয়া করাইছইন না বিয়া। তোর ভাইয়েও নাই। কইতো নে যেন রে বাবা, দুই বেটি জোগাড় করছিলে তুই রে বাবা। ও বাবা রে, ইতা কইতা কি নাই? বং বুঝা যারা ওরা থাকি লই আইছি। ইতার বাড়ি ঘর আছে, বংশ আছে, বালা আছে। ইতা অইলো গিয়া গোলাম জাতর করে রাখে আমার লগে। ইয়া আল্লাহ, মাবুদ, ইতা কোন জাত? কোন জাত করে? চাচা রে বা, মিজাজটা গরম করি না রে বা, চাচা। কোন সময় উল্টা পাল্টা মাতমু, আর বিয়াটা বেয়াদবি অই যিবো। আচ্ছা, অখন আমার কথা। বিষয় সম্পত্তি বাপর খালি যেতা যেতা তোর অংশত পড়ছে, সবতা কিতা দিও বেটিরে বাইট্টা দিলাইছত না কিতা, না তুরা রাখছো? না রে বা চাচা, আরো রাখতায়। চুল পরিমাণ কুনতা রাখছি না বা। দুইওগুরে মায়া করি তো, মায়া করি দিলাইছি। ও মায়ার ফল পাইরাম অখন। হাড়ে হাড়ে তিলে তিলে দের, টের পাওয়া দের। তারা দেওয়া তো ঠিক আছে। হ্যাঁ? তারা দেওয়া তো ঠিক আছে রে বাবা, তুমি যে ভুল করছো, তুমি পুরা ফান্দো হামাই গেছো, বুঝাইতাম পারছি না। পুরা দুইও বউর ফান্দো তুমি হামাই গেছো। ওইছে রে বা চাচা, হামাই গেছি বললা রে বা, মজা করা নি আমার লইয়া চাচা। মজা নাই। এগুলা শান্তি না পারলে, পারলে দাও, এটা। এখন আমার কথা বুঝো। এখন তোমার নামে আমার গেছে বহুত রিপোর্ট, বহুত বিচার চালাইয়া আছে। আমার নামে? আমি তোমার তানোর পরিবারর লগে বালা একটা চলাফিরা করি। সুসম্পর্ক আছে, জি অয়। তোমরার লগে একটা সুসম্পর্ক। অয়, অয়, আছে, সুসম্পর্ক আছে। এর লাগি আমি জাতি জাতি রাখলাম, আর নাইলে কোন দিন পঞ্চাইত। কি বিচারটা কি কি দিছে? কোন, কোন? জুতা লইতাম নি এত। বেটাগিরি মাথা মারা সামনে মাতো। আপনারা না তো, ওই যে গিয়ে বিচার দিছে, ওগুর উপরে আমার কে কিপ্তু যে চাই বিচারি তোরে। বওয়া বাদে পঞ্চাইত, বওয়া বাদে বুঝতায় তুমি। এখন পঞ্চাইত চাইছলা কয়েকবার বইতা। আমি পঞ্চাইত একটাই, একটাই রাখছি। কিতা করলাম আমি? তুমি না, তোমার দিও বউ। কিতা করছে? তোমার দিও বউ এই যে উৎপাত কররা। ইতা মাঝে মাঝে আমারে মারে, দৌড়ায়। ও জামাইয়ে বউ লগে যেছাতা করতে পারে। এগুলো তারা অনুমতি আনা লাগবো না কিতা? রাস্তাত এর লাগি তোমার দৌড়াইয়া মারতো নি। আমার জান বাঁচাইবার লাগি রাস্তাত আমি আই রে বা, নাইলে তো ঘরর ভিতর তারা তোমার বউ দৌড়ানি কেন আরো জনের বউয়ে হেঁটবো? তুমি গাঁও নষ্ট করবায়, সমাজ নষ্ট করবায়। বাবা চান, তুমি তোমার দিও বউ লইয়া ঘরর ভিতরে যেছাতা করো। বারা তুমি ইতাই নবডং মানা, দা দি দৌড়ানি, সুলফি দি দৌড়ানি, ঝাড়ু দি দৌড়ানি, ইতা করিও না। বুঝছি রে বা চাচা, সময় সুযোগ পাইছো আর কি। দিলাইলায় কতখান, ইয়ে করিয়া। কিতা কতখান দিলাইলাম রে? না, ওই যে মাত মাতলে বা কুনে কুনে বা। এ বেটা, তোরে তো, তুই তো আরা জীবনর উফতা। তোরে তো বালাখান কই কান্দে উল্টা বুঝস, মন্দ বুঝস। কিতা উফতা আমি করলাম? আর মন্দ কুনটা কইলে নানি কান্দে তুই বালা। কিতা এমন বালা কইলে বা? খালি তো খালি দুষারোপ করে, দোষ বুঝছি, আমার কপালও টাটা পড়ি গেছে, ঘরো জ্বালা, বারাও জ্বালা। আপনে তো চাচা, ভাতিজা হিসাবে তো তোকে মাথা আতাইয়া, মাথা আতাইয়া কইতা যেখান করছো। আর বুঝতাম ঘর কন্ট্রোল করো। ঘর যদি কন্ট্রোল না করো নানি, ইলা উল্টা পাল্টা চলা যদি চলো, পঞ্চাইত অইবো কিন্তু। মিয়া বাড়ির বলিলছইন তুমি কোন বাড়ির ফুয়া? বুঝছি। মিয়া বাড়ির ফুয়া। মিয়া বাড়ির মান ইজ্জত যা আছলো, সব একবারে ধুলার লগে মিশবা। বেশি মাতো। এ বেটা ভাই, ও ভাই। বেশি মাতো। ও ভাই, আইবে। না, আমার দরকার নাই। কেশ টেকা উকা আছে নিবে না, সব দিলাইছত পে না কিতা? এ! হুনা তো। ও, রাখ, রাখ। আসসালামু আলাইকুম, যাই গো। বাড়ি বেয়াদব করিবা। আমি তো সালাম, এই! সালাম করি। কি? হুনিয়া বাস। কেশ টেকা মাথা ঠিক নাই, মাথা কেশ টেকা উকা রাখছত নি না, ওটাও দিলাইছত। ওখান দিনও দিতাম পারতাম না রে বাবা। ইয়া আল্লাহ, বেটিন্তরে দিলাইছত নি বে না, রাখছত বে তোর গেছে। বড় ঠেকা রুয়া ফুয়া, গুটা বড় ঠেকা না। তারে তো রুই তুন তো দিল দেখতে, দারু দিয়ে দে ভাই যাই। তারে ভাই দেখতে। কোন রে? ওয়াল্লা, ওয়াল্লা, ওরে, ওই মন। ইয়াল্লা, হে। মন বেলানি। আসসালামু আলাইকুম, ভাই সাহেব। ভাই, এক গ্লাস পানি দাও। জি, জি, অবশ্যই। জানা তো লিয়ে আইস, জানা তো লিয়ে আইস। জি, অবশ্যই দিয়া পানি। বুঝছো না? দরজা খুলে রাখি দিছো। কুকুর ভাই, আমার বাজে করে দিল। ওই, ভালা আছো? কিতা বা, অত পেরেশানি কই থাকি আইলা? কিতা অইছে? সমস্যা ভাই, কিতা? লোক আপনি লাগতো না। ভাই, তোর রাতে গেছি। কিতা অইছে? দরজাটা লাগাই এই বস। বস, কি? দরজা লাগাই এই ভাই। ইয়াল্লা, ভাই সাহেব, কি লাগে? লোক লাগে না, লোক গেছি না, ভাই। বিসমিল্লাহ, নাও। বইয়া খাও। বইয়া খাও, বইয়া খাও, পানি বইয়া খাও। আস্তে পানি খাবা, বিল খাইবা। ও, বুঝছি। ও পাইছো নি? ভাই, ও পাইছো নি? কিচ্ছু? খাইবো না নি? তুমি যেতা করলা, ইতা কিতা মানষর চকুত পড়ে না? মানষে দেখে না? কোনটা? তুমার বড় বউয়ে দৌড়াইয়া ফুরু বউর বাড়িত লইয়া যায়, আর ফুরু বউয়ে দৌড়াইয়া বড় বউর বাড়িত লইয়া যায়। মান সম্মান কিচ্ছু রাখলায় না। ভাই সাহেব। তোর বউ ইতা ভূমিকা। আমার বউর গেছে ফোন আইছে। বাতাসা বেটি, বাতাসা বেটি কিতা? কই দুলো বাড়িতে। দুলো বাড়িতে দেখো লন্ডন, দেশ, বিদেশ কুনু আর বাকি নাই। আচ্ছা, ফোন দিছে যা। আল্লাহ, আল্লাহ বাঁচাই আনছুন। ধরতে পারছে না। ইয়া আল্লাহ, কেমন একটা নিশানা পাইলিছিলাম, বুঝছো না? তুমারে কে কইছিল দুইখান বিয়া করতায়? তুমারে কে কইছিল দুইখান বিয়া করতায়? ও ভাই, হিসুমে কইলে না। হিসুমে তো কইলে রে ভাই, বাইক তো আটকে যাবে। হিসুমে কইতাম। তুমি বউ লইয়া আইয়া কইলা কিতা? আমি বিয়া খান করতাম। মায়া একটা নিবে। ও তো মায়া আয় কইতে। হুম? তারা তো মায়া কই থাকিয়া? ভাই। জি, তারা তো আপনারে মায়া আফা, সরি, বল, কিতা? কইছি, আপনি তারারে যেলা মায়া করা, তারা তো আপনারে ইলা মায়া করেন না। আগে করতো রে ভাই, আগে করতো রে। হায় রে প্রেম, ভাইয়া করতো। তো মায়াটা গেল কিলা? কোন মায়া দেখছি আমি নিজেও কইতা পারি না। মায়া কিলা গেছে কেন কইতে পারো না? সম্পত্তি যখন দুইও বউর নামে লিখিয়া দিছে, এর বাদ থাকি তো তুমারে তারা দূর দূর চেঁচে করে, তারার গেছে পাওয়ার আছে। পাওয়ার নিজর গেছে রাখতায় বা, তুমি বেটা মানুষ, পাওয়ার দিলে বেটিন্তর গেছে, বেটিন্তর গেছে পাওয়ার দিলে তো তুমারে দৌড়াইবো, নাচাইবো। ইয়া আল্লাহ রে ভাই, ইতা তো ভালা লাগি গেছে রে বাবা। আখতা যদি টুপ করি মরি যাই, দুইগে মারামারি করবো সম্পত্তি লিয়া, কিগে কি করে মারবো, আর আমি কবরো আজাবো থাকবো, বুঝছো না? মায়া দিছি রে ভাই, এর লাগি। মায়ার গুণ পাইরাম। ভাইসাব, আমরা তো বুঝছি আপনে ভাবিন্তরে মায়া করইন। অইলে ভাবিন্তে তো ইতা বুঝইন না। তারা বুঝরা না করি তো এর খেসারত আপনে দিরা। আমি একটা জিনিস বুঝলাম না, তুমার অত মায়া আয় কই থাকি? একটা জিনিস জানো না, অতি ভক্তি চুরর লক্ষণ। হ্যাঁ, তারা অতি ভক্তি দেখায় তুমার কাছে জাগা জমি সকলতা নিয়ে দেখাইয়া। আস্তা এলাকা আমার, তুমি আমারে এগু মানুষ দেখাও, বিয়া করিয়া যাচিয়া বউ মানুষ সকলতা দিলাইছি। না, ইটা তো দিছ না রে ভাই। তে তুমি দিলে না কিতা? আর কিতা লাগি দিলাম রে মন? ইটা তো আপনে জানইন ভাইসাব, আমরা জানি নি। ও, ইয়া যাতে আগে আসতে দেন আমি বাড়িতে। যত বড় ছোট ভাইয়ের কথা, তুমি শিক্ষিত মানুষ, তুমার কথা ভাই তুমি বাবা। তুমি আমার লগে পরামর্শ করছো, আমারে জিজ্ঞাসা করছো, বুলে ওটা দিলে সম্পত্তি। টাইম দিছে না রে ভাই, তো এটা রে ভাই। টাইম দিছে। টাইম দিব কিনা? তারা তো শিয়ানা। একবারে গলি যাও। ও, ওইতে যেখান কইলো, ওখান হুনি একবারে গলি যাও। হুনি যাও। মায়া লাগে। মায়া লাগে না? কিতা কইতাম, সবটা মাথা ওঠে না। কাজ করতে তারা যুগ। ইস। ভাইসাব। মাথা ব্যথা হয় না ভাই? তুমার কথা হুনি আমার মগজ উঠছে। ও, বুঝছি। কষ্ট লাগে। খাইছ নাই নি? কিছু খাইছ নাই নি? না রে ভাই, খাইতাম না, না, কেমন তো উঠে আইছি। ইয়ো, কিতা খাইছো, বইন? ভাইসাব, হকলতাও তো আছে, আপনে কিতা খাইতা? গরুর মাংস রানছি, মাশাআল্লাহ। রুই মাছ। তে তো লই লও, দই ভাই, বহুত দিন একলগে খাইছি না, খাইলি বুঝছো নি? যাও, ভাত লও। সকালে রানছো না নি? জি, জি। তে কাজ করো। টিফিন লও, টিফিন লও। টিফিন? টিফিনও খাই টিফিনও, ভাইসাব। টিফিনও খাই। কতদিন তারা নিছে না গরুর মাংস। খালি না খাওয়াইতে তারা। তারা খাওয়াই শক্তিমান দিতে, তারা তুমার দৌড়াইতো। ইয়া আল্লাহ রে ভাই, মন কিতা দেই কিতা মাতছ রে ভাই। একলা খাই মুখ লাগে, এটা বিবেক বলি তো কথা। দুই দুই গুলো। ইয়া আল্লাহ, ইয়া আল্লাহ, দেখছো নি? কার লাগি কিতা করতে? একটা কথাই আছে না নি, যার লাগি করবায় চুরি হেও করছু। তুমি ভাইর চিন্তা করো, আর ভাই তানর বউর চিন্তা কররা। হুনো ভাইসাব, আমার সম্পত্তি যা আছে সকল তুমি খাইলাও, কিচ্ছু কইতাম না। ডেগর তরকারি তুমি সব খাইলাও, কিচ্ছু মাততাম না, কিন্তু টিফিনও একটা ভাতও দিতাম না। তা খাওয়া অইলো না, বাদ দেও। ইয়ে আছে, টেকা আছে 10,000? টেকা দি কিতা করতায়? ঋণ দেও ভাই রে, আল্লাহ তুমি যদি নিবো দিবো। টেকা দি কিতা করতায় কইতায় তো? 1000 টেকা দি গরুর মাংস নিবো বা, ফ্রেশ মাংস নিবো লালবাজার থাকি। আর বাকি 9000 টেকা দি একটু জো করবো, শরীরের একটু চিকিৎসা করাইবো। অন্য কিডনি আছে না নি আমার, ওগু একটু মনে হয় ড্যামেজ অই গেছে রে ভাই। অন্য কিডনি থাকে? কিডনি কোন থাকে, কোন? নিচে থাকে নি ভাইসাব। হুনো ভাইসাব। জি না, আমার পেটো। বুঝছি। পেটো থাকে কি? ওই একটু চিকিৎসা করাইবো। তুমি নিয়া টেকা কিতা করবা, এটা আমার ভালা করি জানা আছে। তুমারে এর আগে আমি টেকা দিছি না? দিছো? টেকা নিয়া কিতা করবা? আল্লাহর কোন দিন মনে আছে? 10,000 দিলে দুই বউরে বাট্টা দিলে 5000। 5000, 5000। বাদে আবার গিয়া মানষর কাছে টেকা খরচ করবা। আমি তুমারে চিনি না। ইটা আগে দিছি, অখন আর দিতাম না। এখন আপনে নিয়া দিবা। হুনো ভাইসাব, আমি তুমার সাফ সাফ কথা। আমি তুমারে একটা টেকাও খরচ দিতাম না। খরচও দিতাম না, এমনিও দিতাম না। চুল একটু খোলা রাখি ভাই, একটু পাইস লাগবো। সুন্দর লাগে তুমারে। যত খাতির লাগাও না ভাইসাব। ভাত খাইলে খাইতে পারবায়, আর নাইলে যাইতে পারবায়। না, ইলে একলা পেটো যেত না রে। খাইলে হবে ভাইসাব, সাইডটা না। খাইলে। পেট ভরি গেছে। আমি তুমারে টেকাও দিতাম না, ভাতও দিতাম না, যাও। ইয়া আল্লাহ, ওই সিধা রাগ গুসা করিও না, দিলাই টিফিনো। এই, এমন এমন ব্যবহার করে বে, লাগে, আমি তো বড় ভাই। এক মাস উঠতে পারছি বে, দুই ভাই, বড় ভাই আমি। বড় ভাই, ইখান তুমি বুঝো নি? বুঝো নি? তুমার একবার শরম করে না? বউ আনতে তুমারে দৌড়ায়, আর মানষে নানান মাত মাতে। আচ্ছা, ওই চাও রে বউ, ওই চাও না তুমি। পারে না, বউ, তুমার বউ তো নিলাম, বড় ভাই তোমার এটা তুমি। হুনো ভাইসাব, একটা টেকা দিতাম না। তুমার ভালা লাগলে বও, ভালা লাগলে খাইয়া যাও। ঠিক আছে? তুমিও দেখি রাগ। না, পানিও খাইলাম না তুমার। ভাইসাব, তুমার পানিও খাইলাম না। ভাইসাব, আল্লাহ, তুমার ঘরো কুনুদিন আনার পর না আমারে। ইয়া আল্লাহ, ও ভাইসাব, ভাত খাই যাও। না, গো বোন, তুমি খাও না, মাগি। খাও। তুমার কিতা সমস্যা? তানরে কুনুদিন ঠিক করতে পারবা? তান লগে রাগ গুসা না করলে তাইন ঠিক অইবা? টিফিনো দিলে কিতা অই গেল না? খাইলাম না তিনজনে মিলিয়া, সমস্যা কিতা? তাইন তো খাইলাও নি আপনারা। টিফিনো ভাত দিতা। আর তাইন না তান বউরে খাওয়াইয়া শক্তিশালী করতা। আর আমরারে, আমরার বংশর মান সম্মান তাইন মারাইতা, তাইন মারাইতা। তুমার যেতা মনে চায় গো সোনা, তুমি ওতা করো। তুমার দুইও ভাই তামশা দিতে দিতে না, আমার নিজের বিরক্ত লাগতেছে। দেখি হরো। ভালা লাগে না। কিতা? কিতা? দেখি যাও রে বাবা। ও দেখো পুকুরের কি অবস্থা। ও, পুকুর তো ইটা দেখি মরি গেছে। ওই। মরা পুকুর অই গেছে। আমার বাড়ির মানুষ তো আর মানুষ না। ইতা বাড়িত তো আর কুনু চিন্তা নাই। সব চিন্তা অইলো গিয়া আমার। ইয়া আল্লাহ, ইটা কিতা? অখন কিতা করতা? ই পুষ্কুনিরে করতাটা কিতা একটু কও। আর কিতা করতাম? পানি হিচতাম, হিচিয়া মাছ তুলবা। আচ্ছা। পরে গিয়া পুকুরটারে একটু সুন্দর সুন্দর করি আমি আবার মাছ ছাড়মু। পারমু? পুষ্কুনি হিচিয়া মাছ ধরিয়া, পুষ্কুনিরে চাইরোবায় পরিষ্কার করিয়া আরো গাত করিয়া দিতাম পারমু। তবে গো ভাবি টেকা লাগবো। তে তুরা টেকা অইতো না, টেকা বেশি লাগবো। আল্লাহ, টেকা পাইবায় না, টেকা লইয়া চিন্তা করো না। আর যুদি টেকা দিতাম পারি না, তে তো মাছ আছে, মাছ নিয়া বাজারো বেচিলিবা, বেচলে তো তুমার টেকা পাইলে। ইয়া আল্লাহ রে গো ভাবি, ই কিতা কইলায়? তুমি কিতা অখন আমারে দিয়া মাছও বেচাইলতায় নি? ইয়া আল্লাহ, এক বাপ যে ধররায় রে বো ভাই। আচ্ছা, মাছ বেচলে সমস্যাটা কিতা? তুমার কিতা টেকার দরকার নাই? আচ্ছা, ঠিক আছে, মাছ বেশি অইলে বেচা লাগতো না, অখান থাকি অনিয়া বেচতাম পারমু। আচ্ছা, তে মেশিন লাগাই দেও। এ রে, কুনানো মেশিন লাগাইতায়? কেনে, পুকুরত মেশিন লাগাইতাম। কার পুকুর? আমার পুকুর। এই, তোর কই থাকি আইলো পুকুর? ইগু তো আমার পুকুর। ও হুনো মাত, হে? আমার বাড়ি, আমার পুকুর, অখন তানর পুকুর। তুমার বাড়ি কই থাকি কই, হে? ইয়া আল্লাহ, ভাবি, তুমরা মাইর করিও না। মাছ মারলে তো দুইওজনে বাটিয়া নিতা পারবা, তে মাইর করতায় কেনে? কিতা বাটিয়া নিতাম? ঠিক। কেনে বাটিয়া নিতাম, হে? আমার পুকুরির মাছ আমি কিতা করমু না করমু না, পুকুরির মাঝে বিষ ফালাইয়া পুকুরির মাছ মারিলিমু। কেনে, আমার ব্যক্তিগত ব্যাপার। ইখানর মাঝে ইয়া নাক গলাও কিতার লাগি? নিজর বাড়ি ঘরর দুয়ারো যাও, যাও। এরে হুনো, পুকুর ইগু যেন আমারে দিছিল আমার জামাই, ইগু কিতা ভুলি গেছলায় না কিতা? ও দেখছো নি? হকল দোষ অইলো মাইলা নৌরার গো, মাইলা নৌরায় আমারে এক সাতানি সাতাইলো, মাইলা নৌরায় বাড়ি ইখান আমারে দিলো আর পুকুরি ইখান দিলাইছে তার বড় বউরে। বড় বউরে রূপ পাইয়া পরে নাই নি যাও। আমার বাড়ির কান্দাত পুকুর, পুকুর তুমারে দিলাইলো, তারপরে আমি মাছ মারমু। মেশিন লাগাও। ইয়া আল্লাহ। আগে মেশিন লাগাও না, মেশিন এবারে জ্বালাইলিমু, চিনো নি আমারে? কিতা জ্বালাইতা, হে? কিতা জ্বালাইতা? যাওগি। যাওগি, শরীর আত উঠি যাইবো কইলাম। এরে লাগাও, আগে মেশিন লাগাও। ইয়া আল্লাহ। লাগাইমু, 100 বার লাগাইমু। ও বেটিন, ও বেটিন, ইয়া আল্লাহ, ইয়া আল্লাহ, কিতা গো? কিতা চিল্লাচিল্লি লাগাইছো? ইয়া আল্লাহ, ইয়া আল্লাহ। ইয়া আল্লাহ, চাচা, কিতা কইতাম বুঝছো নি, হে? ই বেটির যন্ত্রণা তো আমার একবারে রাইতর ঘুম হারাম অইছিল। আমার বাড়ির কান্দাত পুকুর, হে, আমি মাছ তুলিয়া বাজারর কইরাম উঠিয়া নিয়া বেচতাম, তাইন আইয়া বাধা দিরা। তে বাধা তো দিবো। বেটিয়ে তো বাধা দিবো গো, আমি তো জানি ই পুকুর ইটা বেটির অংশত পড়ছে, বেটিয়ে বাটো পাইছে। তে বেটির বাটর পুকুর, বেটির অংশর পুকুর, বেটির নামর পুকুর। তুমি হিচানির চিন্তাধারা, মাছ মারানির চিন্তাধারা করো। ইয়া আল্লাহ চাচা, আমার বাড়ির কান্দাত পুকুর, তাইন দিলাইলে অইবো নি কইন চাই? আমারও তো আছে, দাবি দুবা আছে। তে তুমার বাড়ির কান্দাত আমি গরু এটা রিগাত দিয়া থইলে তুমি ইগুদি ভর্তা করি খাইলিতায় নি। চাচা, আমার বাড়ির সামনে দিন একটা ফলর বাগান দেখছো নি? ওই, ওই, দেখছি। ইখান থাকি একটা ফল, একটা ফুল আমারে ধরবার লাগি দেয় না। ঠিক আছে। ইখান ঠিক আছে গো মাই, তুমার ই বাড়ির সামনে যেনে বাগান, ইটা আমি দেখছি, ইটা তো বাক্কা সফরি টফরি দেখছি, শশা বশা ভুট্টা। এটা কথা আছে, নিজর বেলা শুনলাম। তুমার বাড়ির সামনে বেটির পুকুর। ইগুর মাছ মাইরা তুমি খাইতায়, মাছ মাইরা বেশি দিন। আর বেটির বাড়ির সামনে তুমার বাগান, ইগুতর একটা ফসল খাইবা বেটিরে তো। ইটা কি জাতর কথা গো মা? ইটা কি জাতর মাত কথা, আমারে অখানতা তুমি বুঝাও। চাইও, তুমরার মাঝে মনো মিল নাই। মনো যুদি মিল থাকতো, একে অইন্যর প্রতি যুদি সহনীয় থাকতো, তে তো বেটির বাড়ির সামনে তুমার বাগান, বেটিয়ে অতা ফসল খাইতো। আর তুমার বাড়ির সামনে বেটির পুকুর, তুমি বেটির পুকুর তনে মাছ পাইতায়। একে অইন্যর লগে মিল থাকলে তো বাইট্টা চাইট্টা খাইলে। তুমরা মিল নাই, একে অইন্যর জিনিসো আত দেও কেনে? কেউ কেউর জিনিসো আত দিও না। আর সব দোষ অইলো হারামজাদা। হারামজাদায় ফেস লাগাইয়া থইছে। ই বাড়ি ইখান তুমার বাড়ির লগে, পুকুর ইখান দিত তুমারে। ইখান দেয় ই বেটি। ও তো হকল দোষ মাইলেনরার, ই বেটি। মাইলেনরারে দোষী। মাইক তার আস্তে মাত। মাইনষে হুনলে আমারে বদনামি করে। ই বেটির বাড়ির সামনে তুমারে বাগান ইখান দিত, দিত ইখান ই বেটি। হারামজাদারে কিতা কইছে তার হকলতা উল্টা পাল্টা। তুই কিতা ইনো? আমারে তো ভাবি আনছইন মাছ মারতাম। তুই কার পুকুরি দিয়া মাছ মারি? ভাবি কইছইন ভাবির পুষ্কুনি। এই বেটা, যে সাখানো আইয়া ফাতাই অই যাও কিতা? যা, তেরা মিয়া কইলে আইস, তাইলে আইস না, যা। ইয়া আল্লাহ রে গো বইন, ইলা যদি অয় তে তুমি আমারে কিতা লাগি আনছিলা? আসসালামু আলাইকুম। বাসু না, মাতিও না, যাও। ওয়ালাইকুম সালাম। ও বেটি, কেউ কুনু মাছ মারামারি নাই, আর বাগান তনে ফসল খাওয়া খাওয়ি নাই। তেরা মিয়ারে লইয়া যেটা করো দুইজনে এখানো সিদ্ধান্ত করিয়া, তেরা মিয়ার মাধ্যমে পুকুর হিসাইতো, হিসাইও। তেরা মিয়ার মাধ্যমে ফসল ফলাইতো। খালি চাচার লাগি বাদ দিলাইলাম। আমিও চাচার লাগি বাদ দিলাইছি। যা বাড়ি যা। অত মাত না। ভালা লাগে না। দেখো চাইন বাসু না, দেখো চাইন বাসু না, হারামজাদারে কিতা কইতায়। বউ জাতর ব্যবহার দেখছি, ইলা তার লাখান ব্যবহার আমি জীবনে দুনিয়াত দেখছি না। ওলা ফেস লাগাইছে, ই বাড়ির সামনে পুকুর তুই দেস তুই আরক বেটি। ই বেটির বাড়ির সামনে বাগান তুই দেস তুই, ই বেটি। ই এমন এক ফেস লাগাইছে, উল্টা ফেস, ইটা জিলাপির ফেসরে ফেল করি দিছে, হারাম। হারামজাদা দিয়ে ভাই। দাঁড়াও, দাঁড়াও ভাই। ইয়া আল্লাহ রে ভাই, উবাও। মাতাইলাম যখন তো উবাইতা নানি। তুমি এক মানুষ রে ভাই। কিতা করছি? তুমার নাম যেলা নাইনি, তেরা মিয়া। তুমি ওলা সবতার মাঝে খালি বেড়াছেড়া লাগাই রাখো। জানটা কিতা কয়? জানটা কিতা? আমি কিতা কি বেড়াছেড়া লাগাই রাখছি? আমি এলাকার কার লবণ অইছে না, ডেগো মাঝে লবণ দেওয়াত গেলাম, কার মরিচ অইছে না, ডেগো মাঝে মরিচ দেওয়াত গেলাম বা। আমার দুই বউ আছে, আমি আছি বস পড়ি রইছি। কিতা দে, কিতা মাতো তুমি? ঘটনা তো অনু। কিতা আজকে অনু? তুমার বড় বউ আমারে ডাকিয়া নিছলা। কিতা লাগি? তুমার অউ পুষ্কুনিত মাছ মারার লাগি। ভাই, মাছ মারাত গিয়া আমি পড়ি গেছি বিপদো। তুমার দুইও বউয়ে যে কাইজ্জা, ই বাড়ি ও ভাই দাদা, তুমি আমার বউর ডাকর লগে তুমি কিতা লাগি যাওগি? পুষ্কুনিত মাছ মারাইছো, তুমি আমার লগে তো বুঝতায়। বা হেলো এটা তো দিতায়, তেরা ভাই ওলা ওলা মাছ মারাইতাও নিবা। এরপরে কিতা অইছে? ভাই রে ভাই, তুমি এক জিনিস, গেলেও জ্বালা, না গেলেও জ্বালা। যদি যাই না, বাদে কইবা কিতা বা, আমার বউয়ে কইছে, তে এনকার করলা না। না, কুনু সময় কইলাম না অনে। তে হি বাড়ি কেন যখন তুমি ছোট বউর নামে দিছো? তে পুষ্কুনিটা বড় বউর নামে দিলা এখানে। আর ই বাড়ি যখন তুমি বেটি, বড় বউর নামে দিছো, তে সামনে ইখান ছোট বউর নামে কেনে দিলা? ও আল্লাহ মাবুদ, একবারে আমি বাগাবাগি করছি না রে বা। কারণ পুষ্কুনিত অগুর দরকার অইলে অগু যাইতো, আর অগুর সামনর বাড়ির দরকার অইলে বাগান উগানো অগু যাইতো। দেখো মাঝে একটা, কিতা রে? দেখো আবার তুমার বউ নি কুনবা থাকি আইয়া। না, ইটা তো হুনো। আচ্ছা, অখন কথা অইছে, দুইওগুরে দুকান আলাদা করি দিলে লিখিত অইলো না? না, না, মায়া মমতা তাতো নাই। এগু আরগুরে গিন নাইবা। মাঝে মাঝে এগু আরগুর কান্দাত গেলে মায়া মমতা বাড়বো। তুমি রে ভাই পারো। ইয়াল্লা, ইয়াল্লা, তুমি এক চিজ রে ভাই। তুমার ভিতরে যে ফেস। কিতা মাতো রে বা ইসলামউদ্দিন ভাই রে বা, কিতা? আমার ভিতরে ফেস। সারা এলাকার মানষে আমারে কয় আমি সরল সুজা, গাঁওর মাঝে আমার মতো সরল সুজা নাই। ইয়া আল্লাহ মাবুদ, ডরাইয়া মরিও না। ইতাও পিচ্ছি ফুরুতাইন তো যেন লাদেন বা মতা ফাটার। ওহো, পূজা উজা মনে হয় চলে না নি? ওই মনে হয়। আচ্ছা, আচ্ছা, না, আমার তো হার্টর রুগী আমি, বুঝছো না নি? একবার তো স্ট্রোক করছিলাম না নি? ইটা টাস টুস ইটা আঙ্গা যায় না, জানো, আমার আঙ্গা যায় না। তো কিতা তুই মাছ উছ মারছো নি? মাছ? মাছ মারতাম কিলা? মাছ মারাত গিয়া তো হারছিলাম আমি মরিয়া। তুমার দুইও বউয়ে হারছিল আমারে মারিয়া। আতাআতি অইছে না নি? তো অইছে না নি? চুলাচুলি অইছে। ইটা তুমি দেখতায় না, তুমি হরি দিতায়। ও, ভাই, তুমি ম্যানেজ করো কিলা? আমার একটু তো আল্লায় করাইন। আল্লায় করাইন। অয়, অয়। ইয়া আল্লাহ, ইয়া আল্লাহ। আমি অইলে তোর ভাই গাঁও ছাড়িয়া গেলাম কেনে? ই যে জ্বালা। তোমার শেষ নি? জ্বালা আমি ফুয়াইতাম। খালি মাছ মারাত গেছে, একবার মাই দেখিলে যাও তোমার জ্বালা। দিনে রাইতে 24 ঘন্টা যা জ্বালা আমি সহ্য করাম। যাও কি শেষ নি মাত? ওই রে ভাই শেষ। 5 মিনিটে আমার মাথা জ্বালা জ্বালা অই গেছে। আর তুমি এরা লইয়া সংসার কররায়, কি সাধে কররায় রে ভাই, আল্লায় জানে। সব এলাকা সারা মানষর একই মাত। কিলা বড় অইলে, বড় অইলে জো করাম। কিলা আল্লায় তো কুনু মতে করাইরাম। তোমার আল্লাহ দই, তোমার আল্লাহ দই, আল্লাহ দই, আল্লাহ, শোনা ভাই যাও, শোনা ভাই যাও, শোনা ভাই যাও, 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 যাও। ও কিতা জিজ্ঞাসা করতে আসলে? হুনি যাও, হুনি যাও, কিতা? হ্যাঁ, তুমি তো কথা কওয়া যায় না। হো, কিতা? তারা মারে উঠে তোমার নাই। ইটা সহ্য করো কিলা? কিতা বা? ওইটা আসলাম বলে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। মাইজি, ভালা আছইন? জি, আলহামদুলিল্লাহ। আইয়ুক্কা, ভিতরে আইয়ুক্কা। আছইন নি ইমন বেটা? জি, জি, আছইন নি। আচ্ছা। বউক্কা চাচা। ও, ও, কিতা গো, আন্টি বেটি? কিতা, তোমার বাপ আইন নি রে? জি অয়, তাইন মাঝে মাঝে আইন, সময় পাইলে। যে মায়াবী মানুষ গো মাই তোমার বাপ। তোমরা বাজারো তো বেটি গরু কম দামি নি। জি অয়। একবার গেছলাম গরু কিনা। পাইলিছইন বেটি তোমার বাপ। পাইয়া জুরে বাড়িত লইয়া গেছইন। গিয়া না খাওয়াইয়া ছাড়ইন না, খাইয়া উইয়া পারে। জি, আব্বা কইছইন আমারে। কিতা অইছে? কার লগে মাতো? এরে ভাইয়া, ছোট মেয়ে আইছে। আসসালামু আলাইকুম। ওয়ালাইকুম। ওই, ভালা আছইন নি? ওই, ওই রে বাবা। চাচি ভালা আছইন? আছইন বাবা, আল্লাহর রহমতে ভালা। তে চাচিরে লইয়া আইতা না? এর কথা মাইতো না রে বাবা। তোমার চাচিরে কিলা লইয়া বার অইতায়? অনে আজকাল বার অইন না বেটা। বুঝছো নি? ইতা ডায়াবেটিস, কোলেস্ট্রল সকলতায় মিলাইয়া নানি থাকে। আর একবারে নরম করিয়া তো রাখছে। না আটলে নু আবার শরীরও আরো বেশি বেমারে ভর করবো। চাচায় তো কই, চাচায় কই যে একটু আটাআটি করো, হেরান করলে, ঘাম ঝরলে, ওটা বেমার কন্ট্রোল হয়। ইয়াল্লা মানুষটা বুঝা, বুঝা। চাচিরে কইবা চিনি খাইতা না, তাইন দেখছি আগে তো যাইতাম না নি, কত মিঠা দি চা খাই। অয়, অয়। ইয়াল্লা রে, চাচা তো ফকির অনো, অনো তো ফকির অকল। আর বুঝছি। মিষ্টি দেখলে তার মাথা ঠিক থাকে না, অত মিষ্টি পাগল তাই। ওই বেটি, তুমরা একটা যারা শরম দিও রে, ওরে তার শরম দিও। আচ্ছা, চাচা, ও কিতার লাগি এমনি উঠে রাখি? ও না বেটা, আইলাম এক মাত, তোমার লগে তো না মাতে। যে কোনো বিষয় যখন আমি আগাইয়া তোমার লগে আমি পরামর্শ। ও কইরাম তেরা মিয়া, যে হারামজাদা তো লাইফ নষ্ট, ভবিষ্যৎ নষ্ট, ভবিষ্যৎ অন্ধকার। দিও বউরে না, তারে তো রাখতো না বেশি। ইটা তারে বাইরে ইয়া বিদায় করিয়া দিত করে। ও তো বেটা আল্লায় তোমারে খালি উপরে দিয়ে দিবা। তোমার দিন কত সুন্দর। জি, আপনারা তো হয়। কত ভালা আছে। ও বাবার ঘরো বাবা, তুমি দুই বিয়া করার দরকার আছে? করছো বালা, বালা করছো, মানুষে চাইর বিয়াও করছে, করে। এরা চালাইতো পারে। তুই চালাইতে পারবে না, তোরে তোর বউয়াইন্তে চালানি লাগে। বউয়াইন্তর বুদ্ধি চলা লাগে রে। চাচা, তানর প্রসঙ্গে মাতবা না, তানর প্রসঙ্গে মাতলে আমার বিকালে মিজাজ খারাপ অই যায়, মাথা গরম অই যায়। পানি ছেদ মারলে আটুত পড়ে, কথা আছে না। নিজর ভাই তো ফালাইতে পারতায় নায়। দুখ সুখ কুনটাও ওই ভাই কোনো সময় ধৈর্য ধরিয়া ওইখান দিয়ে সমাধান দিতে হয়। আমার তো অনেক সময় তার প্রতি বিরক্ত লাগে, বুঝছো? আর অনেক সময় নানি দুঃখ লাগে, কষ্ট লাগে, না মাততে পারি না। তুমরা অইলো এটা মিয়া বংশ, মিয়া বাড়ি, এই বাড়ির একটা মান সম্মান আছে, ইজ্জত আছে, বুঝছো নি বেটি? আমরা চকুর দেখা, তুমার বাপে এই অত্র এলাকা শাসন করছইন, বিচার করছইন, বুঝছো নি? হাজার হাজার মানুষে খাটছে তুমরার বাড়ি। আর আইজ, আইজ এ করেরটা কিতা দেখো, এ করেরটা কিতা চিন্তা কররায়? তুমরার মান ইজ্জত তাদের ধুলার লগে রাখছা, ধুলার লগে মিশাইয়া। জি অয় চাচা, ধুলার লগে এমন মিশানি মিশাইছইন, তাইন মানষর বাড়িত যখন কামো যায়, আমার কত খারাপ লাগে। ইয়াল্লা রে, তুই দেখো, ওখান আমি কইতাম তুমারে, ওখান কইতাম আমি তাকাতুকি কর আমার মুখে দি আর আর যায়। মানষর বাড়িত গেলে বাবা কাম করে নাই, ওলা কষ্ট লাগে রে বাবা, কোনো সময় শরম করে না, কোনো সময় কষ্ট লাগে। তুমরা বাপ মরা বাদে তো বেটা, ই বংশর মাঝে মোটামুটি আমি উঠি গেছি। জি। বুঝছো না? আমি একটু বিচার আচারও যাই, যদিও রে বাবা সামনের চেয়ারও না বই, দুই চাইর চেয়ার পিছেও না বই, মানুষর লগে একটা চলাফিরা আছে, কষ্ট লাগে রে বাপ, বুঝছো? কিতা আর ওর যেন কষ্ট লাগে, তার মাতো যে মাততায় বা তার বাইরে ঘুরে যে যাই, তার বউ, ইয়া মা, ইতার আগে দিন কথা মাতা যায় না গো মাই। জি। মুখর নানি তার লাগাম নাই রেডি। আখতাইয়া তুমার কিতা কই দিব, ও মাই নানি, আর তুমি মান সম্মানর বই, ইজ্জতর বই। চাচা, কইব না। বাকা লাগে। তারা বংশ কিতা? তাইন তান পছন্দ বিয়া করছে। জাত মত নাই, কুন্তা নাই, কই থাকি তুলিয়া লইয়া বিয়া আনিয়া করিলিছো। ওই তানর মাত, তানর প্রসঙ্গে মাতলেও নাই, আমার আসলে মাথায় কাম করে না। তাইন বড় ভাই আমারে বুঝাইতাছে, আমি ছোট ভাই তান বুঝাইয়া কোনো লাভ নাই। তান বউর লগে তুমি এক কথা রাগ করি মাতলা। এই মহিলা মাতছে তো তোর ভাবি। ও বেটা, ও সব তারপরে তো অইছে রে বাবা তুমার ভাই তো। একবারে তো আর ফালাইতে পারতায় নায়। তারে মাছ দরিয়াত ভাসাইয়া দিলাইতে পারবায় নি সাগরো। এখান কান্দা লাগাও রে বাপু, একটু তারে সাহায্য সহযোগিতা করো। চাচা, কিতা দিক লাগাইতাম আর কিতা সাহায্য সহযোগিতা করতাম কউক্কা? তাইন এমন এক মানুষ, তাইন যদি আমরার বাড়িত আইন, আমি জানি তাইন গরু মাংস পছন্দ করইন। আমরা প্রয়োজনে গরু মাংস রান্ধিয়া কইবা, কিতা বালা মন্দ খাইরা, এখনো খাইলাও চাইরটা বার। অয়। কইলা রান্ধাইবা, ওই, ওই রে ভাই, দুই ভাই একলগে খাইছি না। খাওয়াত বওয়ার আগে কিতা কইন জানো নি? এ না রে ইমন, খাইতাম নায়। ওই এক কাম করো, টিফিনো দিলাও আমার খানি। টিফিনো নিয়া কিতা করইন জানো? দুইও বউরে লইয়া খাইন। তাইন নিজে খাইন কিনা না সন্দেহ আছে, দুইও বউরে ভাগ করি দেইন, আর তারা বইয়া বইয়া আরামসে খায়। আর অউ যে কইরা, একটা দিক লাগাইতাম। চাচা, আমি কতবার যে তানরে টেকা দিছি, টেকা নিয়া কিতা করইন জানো নি? 50,000 টেকা দিন দেই, 25,000, 25,000 দুই বউরে দিলাইবা। আর তাইন বাদে সুসু করবা। এখন তানরে কইন আমি ব্যবসা বাণিজ্য লইয়া দিতাম। আমি ব্যবসা লইয়া দিই চাচা, দুইও বউর নামে দিলাই। বেটা এমন এক মাউগা, কিতা কইতাম, আমার তুমি বড় না অইতাম, তানরে আমি বাইন্দা দিতাম। আচ্ছা, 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 ওলা বুঝি অবস্থা নাই। হে ওলা আশিকে বেদুরা অইছে রে দুইও বেটির গেছে। হারামজাদারে আমারও মনে কয় নাই রে বাবা, তারে বাইন্দা ফিটাইতাম। আমারও মনে কয় তারে বাইন্দা ফিটাইতাম। চাচা, অখটা করবা। আমি তো পারলাম না ছোট ভাই। অখন আপনে চাচা, আপনে অগু করবা। বাইন্দা ফিটাইতাম কিন্তু ফিটাইলে তো হেষে ডাক্তারি নিজেও করা দিলাম। সমস্যা তো খানো হারামজাদা তো কুন্তা নাই। সকলতা তো দিলাইছে দুইও বেটির নামে। বুঝছো? দুইও বেটির নামে সকলতা দিয়া দানি আর অস্তিত্ব নাই রে। দুইও বেটির কিন্তু পাওয়ার আরো দিন দিন বাড়ে। বুঝছো? অউ যে তুমি ব্যবসা বাণিজ্য লাগি টেকা পয়সা দুইও বেটিরে দিতায়। দিলে দুইও বেটি আরো মজবুত অইবা। জি। তারে টেকা দিলে তো হে দুইও বেটিরে। জি ভাই। ইতা আরো পুঞ্জি অইবা, আরো মজবুত অইবো। অখন তো তারে দৌড়া দাবড়া। আরো কত ভাই তারে দাবি, কুফ মারি। তার খালো লাগে না। মানে কি জাতর খাল, মানে গুইলর সন্তান। ও বেটা, তারে আর কত ভাই দুইও বেটি দাবি। অত মায়া বেটিন্তর লাগি আমি দুনিয়াত যারা গরম অইয়া চাচা মাতি। এই মন তোর ভাবি, তোর ভাবির লগে বেয়াদবি করতে নি। তখন মিজাজটা খারাপ অয়, তখন মনে অয় না, আমি বেয়াদবি করতাম তার লগে। খানা দিবে তা বাড়িতে মনে হয়, খালি খানা দিবে তা বাড়িতে। দুইও বেটি যে সময় রে বাবা, তারে দৌড়িয়ে দাফড়ায় না, মারতো তো। কত শরম করে গো মাই। গাঁওর মাইনষে হাসাহাসি করে। কোন দিন বেটি খেয়ে ভিডিও সিডিও করিব যে রইসর আর গৌসর বউয়ে মারামারি করছিল আর ডেক দি বাইরে দিছে জামাইও করলো। ভিডিও বাইরে আমি গুলো আসা ফাইন বই যাবান। আমি বইয়া বা চেয়ারম্যানে শেষ করিয়া দিবো। আমি আসলাম এই বিচার হবে বাবা। ওলা কোন দিন তুমি কোন ঘটনা ঘটবো, সে ভিডিও কইরা ছাড়ি দিব সারা দেশে ভাই। এখন তো ওটাও চলে তানোর কিতা? তানোর কোনো মান সম্মান আছে? ওখন কোন মিয়া বাড়ি, মিয়া বংশর মান ইজ্জত বাঁচাই। তার দুইও বউ সহ তাকে লই আমরা একদিন বুঝি, বই। বইয়া একটা মাত কথা একটু বুঝানির দরকার, না একটা পরামর্শ যাওয়ার দরকার। জি। আর তুমি দয়া করিয়া দেখো, এর আগে বওয়ার আগে একটু আটাআটি খরচ হয়, তহসিল অফিসো যাইবায়। গিয়া দেখবায় হে যেন ওটা রেজিস্টারি দিছে, দুইও বউরে জায়গা জমি যেতাও দিছে। দানপত্র দিল না কিলা দিল, অনেক সময় কিন্তু দানপত্র ভাঙ্গা যায়। ওখান তো তুমি একবার দেখো, ভাঙ্গা যায়, দানপত্র না, বাজারি হইছে নি, ওখানে দেখতাম। ওই, ও তারে ফুটে একটু আটাআটি কাটাকাটি করো। চাচা, ইখান তো আমার মাথাত আছে না। খুব সুন্দর একটা পয়েন্ট। ওই, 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 ওই। যদি কুনু চলে বলে কৌশলে, ইগুন্তরে বার করা যায়। ওই, ওই। ওই, ওই, ওরে বাবা। তোমার ভাই তেরা মিয়া অনে পড়ি গেছইন দুই বউ ফান্দো। ই ফান্দো তনে তানে যে কুনু লাখান আমরা কষ্ট মষ্ট করিয়া উদ্ধার করতাম। জি, বিপদে একটা পড়ি গেছইন, কিতা করবা? উদ্ধার তো আপনারাও করতে হইবে। এই দুইও বেটির মুখ তনে যদি আমরা বিষয় সম্পত্তি আনি নিতে পারি, দুইও বেটি নরম অইছে না। জি, জি। বাদে যে কুনু শাস্তি দিতায় পারবা, যে শাস্তি দিতায়। জি, এখানে ঠিক আছে। বুঝাইতে পারছি। জি। চাচা ওই বেটা 28 বিচার, আচারও যাই, চাচা সুদা। চাচা, আপনি তো বিচার এখানে তো জানেন। জি। তুমি দেখি ভালো হইতা তো। চাচারে চা নাস্তা দেবে। ও, সরি, আমার বেটি কেন বুয়া তো লাভ হইছে, বেটি হুল্লা অবগত হইয়া। বুঝছো না? আচ্ছা, কোনটা এত চাচা? বুদ্ধি। চাচা, এই যে লুডু খেলবেন? না, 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 খালি, খালি চা, একটা বিস্কুট আনি দিও, বিস্কুট আনি দিও। ওই, চা দিলাম। রোকসানা না দুধ চা খাইবা? দিলাই হোক ভাই, তোমার সাথে রোকসাও খাই, রোকসাও। এরে গো, উবা, উবা, হুনি যাও। কই দিলে? কই দিলে? কিতা অইছে, হে? কিতা অইছে গো? তাইন আমার বাইরে মুখো যাইবার লাগি রুম তো তুমি তান ডাকছো কেনে? মাই গো, অখন বাজার লইয়া যাইতো দেখি তোমার বাড়ি যাইতো। আর আমার বাড়ি যাইতে খালি আতো। হুনো, স্যার, বেতবলার মাত। তোমার অতটা দিন অই গেল, বাসায় খাইতাম পারলাম না। কিতা দেয় কিতা মাত, ক্লিয়ার একটা মাত নাই, খালি কিলা নাকে নাকে মাত, কিতা ওই যে, আমার আর বাসায় হিকানি লাগতো না। ইবে গো, কি পারে না, পারে না। আত কাটি লইমু, পারে না, ধরবে না, পারে না। আত কাটি লইমু। দেখায়নি। খালি আতে যাও গো তুমি আমার বাড়িত, আর ব্যাগ লইয়া তুমি যাও বাড়িত, না নি? আল্লাহ কাছে বুঝো, ইখানো কিতা? দেখি। ইখানো বাজার, বাজার, আমার ঘরো, আমার ঘরো যাইবো। ওয়াল্লা, আমার পুরানা কাপড়। ইগুত। পুরানা কাপড়, না গো, নো। ধর গো, শুনো, ইটা তোর কাছে রাখ। ইয়াল্লা, ইটা তুলি উলি দেবে। ইয়াল্লা, ইখানো হিকলে না গো। ইয়াল্লা, ইয়াল্লা, জামাইর ঘর কেমনে করি লিতায়? কেমনে, এমনে নি, এমনে নি তুমারে তো আমারে আনছইন। ইয়াল্লা, ইয়াল্লা, খাইছলত বালা করতে ইগুন তুই তোর দই নাই, ইগুন আমি পারতাম না। ইগুন তুই তাই ধরি তো। আর তুই লগালগ কুচো নিলে কি গো? হেজার দিবা লাগি মনে করছিলায়, খানি আনছি গো মাইনে নরি। আজ এই দেছো কাপড়, অখন দিলে কেনে? এই! কালকে কি? পারবায় না, কাম কাজ আমি কেনে করতাম? কাম কাজ আমি কেনে করতাম, আমারে বান্দি আনছো নি, হ্যাঁ? বান্দি যে গগুরে যে কাম কাজ করো। এই হুন, মুখ সামলাইয়া মাত, আমি বান্দি নায়, তুই বান্দি। ওই, তুই কিলা বিয়া করছিস, হ্যাঁ? মুখ বন্ধ কর, মুখ বন্ধ কর। এই নিমসি, কালকে দা লইয়া আমারে দৌড়াইয়া দিলে, আমার পকেট খালি দেখিয়া। আর তুই কিতা? তোর ইখানো আইছলাম, দৌড় খাইয়া, তুই আমারে লাঠি লইয়া দৌড়াইয়া দিলে। আর আজকে যেই হোক গিয়া ব্যাগ দেখিলিছো, বুঝছো, বাজার ব্যাগ। ভাগ্য ভাই, কি তো কুচো লইছো। আর মাইলানো যখন হুনছে আমার কাপড়র ব্যাগ, ইটা আমারে ফালাই দিছে। ও তো বেমারি, তো সব তারপরে বড় বইন। ইয়ে, তো নাই, এগুলো কুলাই তো নাই। তুই বাইরে কাপড় কিনতে তো এলিও, জামাই। কিতা? আমি তুমার কাপড় ধুইয়া দিতাম নি? ও আল্লাহ, আমার তো পাগলা কুত্তা কামড়া না নি, আমি তুমার কাপড় দূর যা লাগতো না। দূর, দূর, মুখ বন্ধ করো, এই মুখ বন্ধ করো। আমার বাড়ি মুখা রানি কাপড় লইয়া দিবে না। আমিও কত মনে করছিলাম যে বাজার হাট করি আমার বাড়ি মুখা লইয়া যাই। এখন দেখা যায় না, বড় বউয়ে কাপড় ধুইয়া দিছইন না, আরো কাপড় লইয়া না, আমার গাল লাগতো না, লাগতো না গো মাই, তুমার বন্ধ করো। রেডিও বন্ধ করো। দিছে তাইলে মু। তাইলে কষ্ট করে দইয়া, ধরো। এরে হুনো, আমি এমনেও বেমারে মরি যাইরাম, আর তুমার কাপড় ধুইয়া কিতা আরো বেমার পড়তাম না কিতা? হে যার ঘরো হে যা হল, যে বাজার ব্যাগ মনে করিয়া হোক, কি ধরো লুফালুফি লাগাইছো। আর অখন কাম করতে না, আবার হেজার দিলাইতাম, হেজার দিলাইতাম। কিতা করতাম? জিবরা খালি লুক লুক করে, জামাই সেবা যত্ন করতে পারো না নি, জামাই কাপড় কয়টা ধুইয়া দিতে পারো না নি? এই বেটি, তোরে যেন বিয়া করে আনছি তো সে জামাই সেবা যত্ন করা লাগিও। মাথা থাবড় নাই। ইয়াল্লা, মুখ বন্ধ করো। খবরদার, কাপড় লইয়া আমার বাড়ি মুখা না, আমার বাড়ি মুখা গেলে এদিন তো দাও দিয়ে দৌড়াইয়া দিছি, এসিকা দাও মারি দিমু। তাই তো গেছে কি, আমার বাড়ি মুখে দিও না, তাহলে কিন্তু লাঠি দিয়া বাইরে কিন্তু ঠ্যাং ভাঙি দিমু। মাইরে। বাসু মিয়ার কলোনি ছাড়া আর উপায় নাই। আমরা এখানে কিতা করি? তারা দেখি খানা খাবো। আমি তো কোনো তারা হিসাব না। তরস্ত, বাবা। ওই, চাচা, ইমন, বুঝলাম না। ডাকাইয়া আমরারে আনলায় তো সরাসরি একটু জুরে মাতো, জবান খুলিয়া মাতো, ফুসফুস ফুসফুস কররায়। ও দেখছো নি? খাল লাগি কিতা করবা? ও এটা। আমরা যদি কিতা কইলো, এ কিতা কইলো, চাচা? কইছে খাল লাগি আমরা এই মিটিং মাটিং করি, খাল লাগি কষ্ট করি। তো আমরা কইলাম না আমার লাভ অইব, কইলা না নি কেন? তোমার লাভ অইব, কথা তো মাতলাম না। ওলার অফিস খারাপ অইলে পুরা তোর উপরে না। খালি আত তুলি না, শিয়াল চুপ করলো। তাই খালি আত তুলা, আত তুলা দিলে, আত তুলা। শিয়াল চুপ করলো। ভাই সাহেব, আপনার মুখটা তো বন্ধ করুন। আচ্ছা, কবর তুমি মাতছো না, মাতের তো তারা মাতের। মোর মুরব্বি আছে। যেটাও মাত্র আপনার ভালা লাগে মাত্র। আপনি নিরাই থাকুন না। তো আমরা তোমার ভালা লাগে, তোমার ফায়দা না। তো সুফি সুফি মাততাম নি বা। ও বেটি। মাইক লাগাই দেখো। এবার আমার মাততে দেবে। ও বেটি, দুটা দিয়ে তো আমরা ময় মুরব্বিন্তিও আগেও বিয়া তিনখান চাইরখান করছে, দেখছি। আমরা চকুর দেখা। অখনো বউতে বিয়া তিনখান চাইরখান করে। করইন। খুব সুন্দর চলের চালা। এই তুমরা লাখান গো ভাবি দুই বেটি লাখান। বেচুইতা পরিবার। আমি গো ভাই, আমি জীবনে দেখছি। কেনে চাচা? বুঝছো? ইলা। দূর ও জেলে বেটা, দক্ষিণ পাড়ায় বিচার আমরা, আমরা কিতা করছি, হ্যাঁ? এখন সব দোষ আমরা, তানোর কোনো দোষ নাই। তে দোষ, তুমরার দোষ নাই নি? আমারও দোষ আছে তো, চাচা। আমি আমার দোষ আছে, দোষ করবো। কানাডি ভাই, তাহলে তুই কোনো মাত মাতিস না, খালি কোন। তুমরা দুইও বেটি মানে হালত লাগাইছো না। যেমন তুমরা আমার ভাতিজারে ফান্দো হারাইয়া তো রাখছো। ভাইসাব, ভাইসাব ঠিক কথা কইছো, চাচা ঠিক কথা কইছো। কিতা, হ্যাঁ? না, না, আল্লাহ মাবুদ, বুঝিয়া মাতো না। তারা ফান্দো আমার এখানে। আমি ভালোবাসা দিছি বাবা। ভালোবাসা দিছি। দেখছো নি চাচা? দেখছো নি কার বিচার কিতা করতা? তাই নিজে ভালোবাসা দিছো। ও বেটি, হে এখনো দুনিয়াত জীবিত আছে। জীবিত থাকা অবস্থায় তুমরা কোন আখলে ঘুমাই করছো নি বিশ্ব সম্পত্তিটা তুমরার নামে নিলায়? জীবিত থাকা অবস্থায় পারবো না। আমরা নিছি। কিতা? ভুলি গেছো নি হকলতা? আমরা নিছি নি জোর জবরদস্তি করিয়া? না, জোরে নিছে না তো। আমি স্বেচ্ছায় সৌজন্যে দিছি রে বা। তোরে না কইছি তুই মাততে না। তো আস্তাগফিরুল্লাহ। তুই মাততে না, না কইছি। আমি মাততাম কেন? তাইন না মাতলে তো আপনে হকল দোষ আমার উপরে দিলাইবা, আমরার উপরে দিলাইবা। তোমরা মাতলে তো বাঁচতাম পারবো। ভাবি, আপনে একটু কম মাতুক্কা। না, না, তুই ইলা কুদাইয়া তোর বড় ভাবির লগে ইলা মাততে পারস না। সম্মানর সহিত মাত, বুঝছো? বুঝাও, বুঝাও ভাইরে। আদব কায়দা, আদব কায়দার লেশ খাই দিছে। তুমি হকলতাত মাতাত যাও কিতার লাগি? তুমি চিনো না নি তুমার ভাই হিসাবরে? তুমি তুমার ভাই টান টানরা, তাইন তানর বউ টান টানরা। বুঝছি, আর অইলো না। ই মনর বউরে ঘুমাতে দিছে। উঠি যাও। কোনানো উঠিস রে? জুতা লইতা বিয়া তো। কোনানো উঠিস রে? মাতখানতা বুঝছো নি তাই? আমি বুঝমু। বাদ কিছু মাতছি নি বাবা? বাবারে মাততে দে। ইয়া মাবুদ, বউর কথায় উঠে বইব। আপনার লাগান নাই আমার জামাই। ও বউ, তুমি মাতছো না গো মাই। কে তুমি এখানে আমার জামাই আছে? কেগু বউর কথায় উঠে আর বয়, হাসান দুনিয়ার মানুষের জামাই। যেটা লাগাইছো। তুমরা দুইও বেটি আছে, হাত পাকাইছো। তুমার তানো মনে হয় না, তেরা মিয়ার সংসার করা হইতো। আজ যদি তেরা মিয়ার সংসার করতো, এই গাঁওতে এই এলাকা তেরা মিয়ার স্বভাবটা পাইতে কইয়া বই, বইয়া বাইরে গিয়া গাঁওতে উচ্ছেদ কইয়া। তুমি তাই যে হালত লাগাইছো, একবার তুমি আর পারি দৌড়াইয়া জামাইয়ে বউরে মারা, বউয়ে জামাইরে মারা। ইটা যদি কালচার যদি কেউ ভিডিও করিয়া ছাড়ে ফেসবুক টেসবুক, মা গাঁও মানে চলছে। আমরা পাই না। তারে তামা তামা করে দিমু। কোন খরাপে ভিডিও? ই বল সারে হাতে। ইয়াল্লা, দেখো, চাইও না, আমার জামাই শুইলো আর দিবা। ইয়া। তারে তামা তামা। বাবা, তুমি কইরা তামা তামা করিবা। তুই কোন তামা করে রাখে তো বাবা। আস্তা 28 মিনিট। দেখো, খালি গুলি গুলি বেটা, ওখানে অস্ত্র হিসাবে দিলা জুতা। ভাইসাব, আপনে পাররা নি আপনার মানষর বান ধরিয়া রাখতা, হ্যাঁ, আবার মানষরে দোষাদোষি কররা। ছি, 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 কোন হালত কররা? বুঝছি, তুমি তো কইলাম তুমি মাততা না, কোন তোরা? কত সহ্য করতাম? এ বেটা, তুই যদি তোর দিও বউরে লইয়া সুন্দরভাবে চলতে পারস, আমরা কোনো বাধা করছি না, যেন যেটা লাগে সাহায্য সহযোগিতা করব। আর যদি সুন্দর করে চলতে না পারস এই দিও মহিলারে লইয়া, তে আমি পঞ্চায়েত লইয়া বইয়া তোমার উচ্ছেদ করিয়া। প্রয়োজনে চেয়ারম্যানরে লইয়া। কিতা গো দারোগা? এখন দারোগাগিরি গেল গি নি, হে খালি পারো তো জামাইরে দৌড়াইতে। পারে না। কিতা করতাম? ইখানো মই মরিব, ইখানো কিতা আমি রাখতাম না কিতা? তোমার কাছে আমি তো মুখ বাজ নাই শুনি। যে বিরিং চিনো, কিতা গো হে? তারা আমরারে ইখানো আনাইলা উঠিয়া যে তোমার লাভ অইব, তার বিষয়ে মাততাম। এখন তো তারা প্ল্যান প্রোগ্রাম না, কেন লাভর তো আমি কুস্তা দিলাম না তো। লাভর তো আমি কুস্তা দিলাম না, বুঝলাম না। আমার কি তারা কেন আইছো, চাচা? গাঁও ছাড়া করাই। গাঁও ছাড়া করাই জানি, তিন বউ উঠে আমারে। ওটা নেবে, ইমন প্ল্যান। দুই বউ, তোমার তিন বউ। লুকাইছা ভাই, আর এখন বাড়াই দিছ না কিতা? কিতা? ওনার মাত্র তিন বউ কইলে না। তোর বউ নুকুতে তিন বউ আইলো কিলা রে? না, বাবার আর কিছু আছে না, আরো করে জমতাম। যেটা সম্পত্তি আছে, তারা দুই গ্রুপ তুলিয়েছি। ওনার মাত্র তিন বউ বেটা। মুখে দিয়ে ফিসকে রে বাবা। তোর কথা তো বিশ্বাস করা যায়। ও। আজকে এখন হুন। মুখে দিয়ে ফিসকে। মুখ বন্ধ কর। দুই হাজার টাকা। যেখান মাতার ওখান মাতি দে। জয় বাবা, খাও। আমরা বুঝতাম পারলাম তুই এটা ফাম, ফাম। ওই রে বাবা। কোনো ভাই লড়তে পারবে। দুই গোর ফাম তো। ওখান আমরা যদি তোরে ফাম তো, তোরে উদ্ধার করতাম পারি। পারবে না। তুই জাগাত থাকতে নি নাকি? তুমি জাগাত থাকবে না, ওখানে কি বলো? দেখো চাচা, আপনারা যদি ওটা বিষয়ে যদি মাতামাতি করুন, আপনারা কিতা লাগি এটা বিষয়ে মাতরা? আমার জামাই আপনারা ওটা বিচার দিছইন, আমরা দুজনের নামে? না, জি না। আমরা ইয়া বিচার দিছি, আমার জামাই নামে। জীবনেও না। বিচার দিছি না। আপনারা ওখানে যাচাই যাচাই বিচার কররা। আপনারা যদি যাচাই যাচাই লাগান বিচার করুন, আর আমরা যদি গাঁও ছাড়ার চিন্তাধারা করিয়া থাকি, তে মনে রাখেন, তানরে বাড়ি ঘরো জাগা দিতাম না, তানরে আমরা খেদে দিতাম। আমার কিচ্ছু নাই, দিলেইছি তো আমার সম্পত্তি। ও মা। বাড়ি ছাড়া করবা? কিলা বাড়ি ছাড়া করবা? কার জাগা থাকি, কার বাড়ি থাকি বাড়ি ছাড়া করতা? ও, এখানে জানো নি? ওই, ও তো সুজা না কিতা হকলতা? সুজা না তো কঠিন নি, হ্যাঁ? হকলতা অইলো আমরা দুইজনর নামে। আমরার ইচ্ছা অইলে তানরে আমরার বাড়িত রাখমু, আমরার যদি না ইচ্ছা অয় তানরে আমরার বাড়ি থাকি খেদাই দিলাই। ওই, আমরা যেটা ইচ্ছা, ওটাও করমু। কিতা বাসা? কিতা কইয়া আমরা? আমার কিতা বউ মাইর খাওয়াইয়া বাড়ি ছাড়া করতে হয়নি? হ্যাঁ? তোরা ধৈর্য ধর। যাও করমু, যাও কররাম, তোর বালা তাই কররাম। ও হুনো চাইন, এ কটাই হল লুকমা দিটা পাহাড় সমান, এখনো কইরা না আমার ভালা অইবো। চাচা, ই গুড়াই গেছে মাইতে কোনো লাভ অইতো না। আমার হাই ভিতর কিচ্ছু জানি, জীবনে শেষ অইতো। নির্মাতা অইবো। ও বেটি, ও তোমরা তো দিও, দিও বেটি, আমার ভাতিজারে যে ফান্দো হারাইছো। তার বিষয় সম্পত্তি তোমার তান দুইজনর নামে, তোমার তো ফান্দো হারাইছো না, তোমার। ও, এক তো খালি ফান্দো ও বেটা। হারাইছো। তে ফান্দো না নাকি? এ, তুই মাতিস না। নাই মাতিস না। তোমরা বাপর যে বিষয় সম্পত্তি দুই ভাগ করিয়া তুই অর্ধেক পাইছো। জি। ও অর্ধেক তো ও দিও বেটা। জি, দিলাইছি। সব তাকে ছবি তুলতে। জি। ওই, ওই, আমরা বসে আছি। তে তুমি তাই যে রেজিস্ট্রারি কইরা দিছো গো মা, ইটা একটু মানে যাচাই বাছাই করছো নি সকলটা ঠিকঠাক? ইখানো যাচাই বাছাই করার কিতা চাচা, হে? আমরার জামাই তার সকল সয় সম্পত্তি আমরা দুজনর নামে লেখিয়া দিলাইছি। দলিল আমরার কাছে আছে। দলিল তোমার কাছে? ওই। জায়গা জমি সবটাও ঠিক আছে তোমার, কিন্তু দাগ নম্বর ঠিক নাই। দাগ নম্বর কিতা? দাগ নম্বর? দাগ নম্বর কিতা বুঝো না নি? অকটা অইলো আমার দাগ, অকটা অইলো তান দাগ। আমার জাগা দিলাইছো তোমার তানে। ইন্না লিল্লাহ। কার জাগা? আমার জাগা দিলাইছো ভাবিন্তরে লেখিয়া। দাগ নাম্বার ঠিক নাই। আর আমার জাগা কই ভাই? তোমার জাগা তো তোমার জাগাত আছে। আমার জাগা কই? ও। এ বেটা। তো তারা এই জাগার মালিক তাই না? রেজিস্ট্রারি হইছে না। তার বউ, বউ। এ তা মালিক মারতো, আচ্ছা, আচ্ছা। চাচায় মাত শেষ করে। ভাগ্য বালা তোমার। দিলাইলে তো দিলাইছিলায়। অখন আমি মবিলর লগে বুঝছি। তাহলে আমার ভাই জাগা কোন পাইতাম? কোনো সমস্যা নাই। আমার জাগা এখানে আছে বা আমার জাগাও হইতো না, জাল রেজিস্ট্রারি হইতে। এখনো জাগা কেউ জাগা নিতে পারছে না। জি না। বাহর তো করতে, বাহর। চুপ, তুমি শান্ত। হইছে তে। ইয়া আল্লাহ গো, আমি ইতা কিতা করলাম গো বইন? আমার মায়ে বারবার কইছইন, "ও মাই গো, দলিল খানতা লইয়া একটু যাচাই বাছাই করি।" আমি হুনছি না, আমি কইছি, "যাচাই বাছাই করি, কিতা করতে, সবতা ঠিকঠাক আছে।" এখন আমার কিতা অইবো? ছোট রে, আমিও তো যাচাই করলাম না, কিতা অইলো? আরে। ও চাচা, ওই পেট মোরা কান্দো নি, কেন কান্দো না? তার বাসার বারে গিয়া কান্দো কও, নাইলে লাত মারি ফেলাই দিব হগুরে। ইয়া, লাত মারি কেনে বাবা রে? ফান্দো ফালাইছে বাবা, আমার চিন্তা হইতে শুনি। তুমি তো অখন দিও বউর ফান্দো তনে বারই গেছো রে বাবা। ওই আল্লাহ বাবু শোনা মানে, ও, বুঝছো না? তেরো তো চিন্তা কেনে? ও বুঝছি। ও আচ্ছা, অখন ঠিক আছে, অখন কিছু মাততাম না, বিয়া তো বুঝিব। ওই। হনো গিয়েও নানি, দুইজনে দুই কানওয়ালা ধরবো, ধরে গর্দনা ধরিয়া ধাক্কা মারিয়া আউট। না, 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 ইতা দরকার নাই। ইতা দরকার নাই, কারণ এখন তুমি দিও বউর ফান্দো তনে বারই গেছো। ওই আল্লাহ। তারা দিও বেটিরে বাইরে লইয়া যাও, তারা যদি সুন্দরভাবে কান্দিস না। কান্দিস না। দশজনর বউ যেলা চলে, ওলা তারা সুন্দর হইয়া চলে। চলে। তারারে বিয়া শাদি করিয়া আনছো তুমি, তারারে বউর মর্যাদা দিয়া। আর যদি একটু বেশ সময় তারা ওখানে হইয়া চলে রে মন। তখন ওটা তখন বুঝা লাগবে। আচ্ছা। এখন রে ভাই, কার তোর বাপ? পুঞ্জি পাতা কোনটা? সকলটা বউরে দিলাইছে। বউরে তো নামে সকলটা দিলাইছে। ওগুর বউরে বিয়া দিছে। দেখা লাগে। দেখা মারছে। ইয়া। বুঝছো? ওগুর ভাই বিদেশ পাঠাইছে, কাল। খালি তোরা জায়গা জমিও আছে। এগুর তাহলে তুই কোনটা? ওই বে, তাইলে আমার কথা হুনবা নি, চাচা? ই কিতা মাতছে? হুনতাম না আমি। না, অখন হুনবো, অখন তো এখন, অখন তো অখন যদি তাইন আমার কথা হুনে, আমার সুজা কথা, তাইন দেশো থাকলে আবার কাইজ্জা কাটি করবা। আচ্ছা। তানরে ডাইরেক্ট বিদেশ পাঠাইবা। না, না, ছোট ভাই, তানরে বিদেশ পাঠাইও না, ছোট ভাই। তাইন দেশো থাকুক্কা, আমরার কাছে যেতাও আছে, তা দিয়াও আমরা জামাই লইয়া আমরা সুখে শান্তিতে থাকি, যে না, আমরা আইছি রে ভাই। মানিলা, কথা কথা মানিলা। ভাবি, তুমি তো একজন সুন্দরী আছো, তো আমরা সকল সুন্দর। ও, আমি তুই যেন শুনছি তুমি ভাইসা ব্যবসা করবা। ও। কিন্তু আমার কথা দিতে হইব, তুমি তাই আর কোনোদিন আমি তো আমরা খানা করছি, আর না করতাম না। উল্টা পাল্টা করলে কিন্তু তুমি তাই দিয়ে যাবে ভাই। যাই হোক, আমার এখন সব থাকি খুশি লাগে, কারণ হইল গিয়া, ভাইসাব দুই বউর ফাঁদ থাকি বার হইছে। আপনারা বউকে আমি মিষ্টি লইয়া আইলাম। খালি উনি রেডি করুন। ওকে। ওই আমার রেডি। কিতা বেটিস তো? এ, আমার জুতা কই?